안녕하세요. 책 읽어주는 캘리그라퍼입니다. 오늘 소개해드릴 책은 마음서재에서 출판된 이은정 작가님의 눈물이 마르는 시간입니다. 작가님의 삶의 모습을 조용하게 서술해 놓은 산문집입니다. 수필이나 산문집을 읽고 있으면 작가의 삶과 그 속의 생각이나 감정을 고스란히 느낄 수 있습니다. 그래서 슬픔, 애잔함, 그리움, 서글픔, 아픔과 같은 감정을 똑같이 느끼기도 하고 상황은 같지만 다른 생각을 하는 나를 보면서 세상엔 다양한 생각이 존재하고 있음을 다시 한번 느끼기도 합니다. 말하기 힘든 아픔에 대해 단순하게 이야기하는 부분을 읽을 때는 저에게만 몰래 털어놓는 비밀 이야기 같은 기분이 들어서 책의 한 페이지 한 페이지를 눈으로 따라가면서 조심스럽게 넘기기도 했습니다. 소설은 허구인 것을 알면서도 빠져들어가 감정에 큰 소용돌이를 일으키지만 산문은 실제 일어난 일이기에 감정의 동요폭은 소설보다 작다 할지라도 한 사람의 겉사람과 속사람 모두 들여다보는 것이기에 피부로 더 와 닿는 것 같습니다. 삶에 굴곡이 많고 깊어야 써지는 글인가 싶어 녹록지 않은 작가의 삶이 조금 무섭게도 느껴지는, 남과는 다른 경험이 다른 시각을 주는 것인가 하는 생각이 드는, 바닷가 생선 비린내로 우리를 맞이하는 작가의 이야기를 지금 만나러 가시죠. 눈물이 마르는 시간. 이은정. 서문. 오늘도 해가 뜨고 해가 졌다. 그러나 어제처럼 달은 뜨지 않았다. 해가 뜨지 않는 일은 낯설고 두렵지만 달이 뜨지 않는 일은 제법 덤덤하다. 뜨지 않은 게 아니라 보이지 않을 뿐이라는 것을 알기 때문이다. 어쩌면 인생도 그럴지 모르겠다. 매일 주어진 행복보다 어쩌다 한 번 닥치는 불행이 잠옷 낯설어 그 의미를 되새기며 사는지도. 우리가 불행할 때 행복은 늘 뜨지 않는 달처럼 보이지 않을 뿐인지도 모른다. 어느 날부턴가 우는 일에 익숙해졌다. 울지 않는 날에는 뭔가 어색했고 더러 웃기라도 하는 날엔 뭔가 크게 잘못되고 있다는 느낌을 받았다. 내 보통의 날들은 입꼬리가 내려간 무표정이거나 미간이 부푼 우룩한 상태였으니까. 그래서 불어 울기 위해 슬픈 음악이나 영화를 찾아 헤매기도 했다. 울어야 하루를 버틸 수 있다는 습관적 의지였다. 지금은 눈물을 찾아다니진 않는다. 다만 건드리면 금방이라도 울음이 터질 것만 같은 사람들이 자꾸 눈에 보인다. 그들의 눈에서 눈물이 터져 나오면 나는 언제든 함께 울어줄 준비가 되어 있다. 혼자여서 창피하지 않도록 내가 같이 울어주고 싶다. 누군가 함께 울어주는 것이 울고 싶은 사람에겐 얼마나 큰 힘이 되는지 알기 때문이다. 우리 모두 눈물에 인색하지 않았으면 좋겠다. 5년 전 태어나 처음으로 마음 치료를 받았다. 그때부터 천천히 써온 글들이 한 권의 책이 되었다. 생이 흔들릴 때마다 나는 혼자였고 버티는 힘은 글밖에 없었다. 주로 울면서 썼고 가끔은 쓰고 나서 울었다. 말하자면 이 책은 부록을 넘긴 한 여자의 성장에 관한 기록이다. 나 자신의 주인은 나밖에 없다는 사실을 깨닫게 된 일련의 과정이다. 바닷마을로 산마을로 숨어다니면서 오직 나를 위로하기 위해 쓴 글들이다. 지금 생각해보면 눈물이 마르기까지의 과정은 참 아름다웠다.
이 책을 준비하던 중 사랑하는 우리 언니가 세상을 떠났다. 세상에서 제일 좋은 언니였다. 언니라 불렀지만 엄마와 다름없는 존재였다. 작가가 된 동생을 자랑스러워했던 언니가 내 책을 만져보지도 못하고 떠났다. 이 책을 받으면 하염없이 좋아하고 기특해 했을 소중한 사람을 잃었다. 다시 태어나도 우리 언니 동생이 되고 싶은 나는 이 책을 들고 언니를 찾아갈 것이다. 언니가 그렇게 빨리 갈 줄 알았더라면 조금 더 열심히 글을 쓸 걸 그랬다고 미안하다 말하고 올 것이다. 그리고 많이 울다 오겠지. 예전처럼. 2019년 10월 이은정. 밤에 부둣가에서. 부두는 치열한 삶의 현장이다. 부두의 아침은 밥벌이 하는 사람이나 공으로 먹이를 얻으려는 짐승이나 부산한 형편이 거반 비슷하다. 동이 트기 전에 일찌감치 눈꺼풀을 띄워 이른 준비를 해야 바다에서 먹고 살 수 있다. 바닷가 사람들은 가로등이 채 소등이 되지 않은 어둠 속에서 정수리에 달을 끼고 부둣가로 향한다. 아무도 없는 바다는 적막하고 외롭지만 사람이 있고 출항하는 배가 있다면 활기가 넘친다. 뿌 백고동 소리는 바다 위를 들고 나는 자들의 경쾌한 인사다. 아침 바다의 상쾌한 공기는 간밤 절망에 취기에 백엔잇을 적신이조차도 희망의 심호흡을 하게 만든다. 예측할 수 없는 어둠 속 파고가 아무리 두려워도 심해에서 삶을 낚는 사람들에게 그것은 오히려 살아내야 한다는 의지를 갖게 한다. 달인널도 필요 없는 작은 배가 출항한 지 제법 시간이 흘러 개선장군처럼 다시 부두로 돌아오면 기다림에 익숙한 갈매기들과 길고양이들이 그들의 무사귀환을 어린 자식처럼 반긴다. 서둘러 실어 날라야 새벽 경매를 볼 수 있기에 어부들의 손놀림이 겨를 없이 바쁘다. 그 와중에 부둣가 젖은 바닥으로 탈출을 감행하는 은빛 멸치가 상당하나 어부들은 크게 괴념치 않는다. 어차피 바다에서 둥지 틀고 비린내로 풀칠하며 사는 형편이 너희와 다르지 않다며 아침 보시를 하듯 아른 채 하지 않는지도 모른다. 비린내로 풀칠하며 살았던 것은 내 아버지도 마찬가지였다. 새벽이 되면 아버지는 부두 공판장으로 가기 위해 옷을 입었다. 검은색 장화 속에 낡고 비린 바짓단을 구겨놓고 나서야 대문을 나서곤 했다. 동이 트고 다시 어둠이 스며들 즈음 아버지는 어제보다 더 비린 냄새를 옷에 묻혀 집으로 돌아왔다. 연분의 전 장화 속으로 무전발을 꼼지락대며 집으로 향했을 아버지의 손에는 항상 물고기나 어패류 따위가 들려 있었고 그로 인해 어린 나의 내장은 비린내로 가득했다. 아버지의 체치가 비릿하게 변해갈수록 나의 인격도 비려졌던 것일까? 아버지의 돈에서 나른 비린내가 나도 좋았다. 비리고 지저분한 아버지의 손은 거부했지만 아버지가 주는 돈은 비려도 좋았다. 아버지의 옷과 장화가 삭고 아버지의 무좀발이 구려질수록 나는 피존을 뿌린 보송보송한 교복을 입고 비리지 않을 미래를 꿈꾸었다. 밥벌이를 하러 가신 아버지의 부재가 달포, 해포 길어지면 나는 방목하는 염소처럼 해가 져도 귀가하지 않는 날이 많았다. 그렇게 남편과 자식들이 밤이슬을 맞으며 떠돌아도 엄마의 밥통에는 늘 따뜻한 쌀밥이 한가득했다. 기약 없는 백고동 소리같이 예측하기 힘든 식구들이었지만 언제든 돌아와 밥상 앞에 앉을 수 있도록 엄마는 늘 쌀을 안쳤다.
가장이 부두로 밥벌이를 하러 가니 찬 종류는 뻔했을 터. 맵기 생선 비늘을 벗기고 내장을 꺼내야 했던 엄마의 손도 아버지 못지않게 비렸을 것이다. 엄마의 손이 비려질수록 맛있는 된장찌개와 잘 구운 생선이 목으로 넘어왔다. 내 입도 아버지처럼 비려서 미운 말만 골라 했다. 엄마의 젖은 손처럼 슬픔에 찬 사춘기 시절이었다. 블루문이 뜬다는 칠흑 같은 밤이다. 바다와 깍지 끼는 법을 깨우친 나는 혼자 근처 부둣가를 걷는다. 먼 산의 능선이 한 폭의 묵화 같으니 깜깜해도 제법 보는 맛이 있다. 바다는 결박된 작은 어선들을 잠재우려는 듯 몸을 낮춰 들썩인다. 날숨과 들숨을 길게 교차한다. 살아있음을 느끼게 해주는 냄새를 맡기 위해서다. 비린내가 아닌 살아있는 것들의 냄새. 인간이 정한 바 없고 인위적으로 감히 흉내내지 못하는 천지자연의 냄새다. 누가 더 검은지 내기라도 하듯 검은 바다와 하늘이 맞닿아 있는 배경을 뒤로하고 더 점등되지 못하는 등대가 애연하게 드러난다. 비린내를 묻히고 살다가 비린 채로 늙어버린 내 아버지처럼 소임을 끝내고 퇴직한 빨간 등대가 화석처럼 박혀있다. 젊었을 때는 그도 바다를 좀 안다는 자신감과 해면의 들판을 야화로 수놓던 긍지가 대단하지 않았을까. 백기를 가로지르는 함성과의 조우가 첫사랑을 마주한 듯 짜릿했을 것이고 가끔은 기암절벽 위에서 마지막 신발을 벗는 중년에게 동아줄 같은 비린 손을 내밀기도 했을 것이다. 바다에서 살려면 응당 바다의 표정을 읽고 이해해야 한다는 것을 너무 늦게 배웠다. 화석처럼 제자리를 지켜내는 등대는 관계의 거리에 대해 알려주었고 파도는 바닷가에 적을 둔 사람들에게 바다와 공생하는 법을 가르쳐 주었다. 한때는 바다 사나이들의 밤동무였을 불 꺼진 등대가 서서히 작아지는 내 아버지의 어깨와 닮아 애잔하다. 젊은 날 아버지가 부르짖었을 바다의 고독이 밀물처럼 다가와 내 발등을 적신다. 바닷물에 젖은 아버지처럼 짜고 비리다. 비린내 나는 돈으로 나를 키워준 아버지의 냄새는 비린내가 아니었다. 지독하게 고독한 바다의 냄새였다는 것을 이제는 알겠다. 망망대해에 선 사내들의 뜨거운 고독을 아는 여인이 얼마나 될까. 다시 내 발로 돌아와 삶을 부린 바다에서 거늑하게 깨달았다. 내게 박혔던 비늘이 얼마나 뾰족한 가시였을지를, 그 냄새야말로 지독한 비린내였다는 것을. 그러나 깨달음이 면죄부가 될 수 없다는 것을 아는 나이가 되어버렸으니 이를 어쩐다. 더구나 나의 채취는 여전히 비릿하다. 가장의 책임감과 밥벌이의 고단함을 몰랐던 어린 내가 검은 바다 위에 얼비친다. 과거의 내가 누워있는 잔잔한 수면 위에 몸을 얹는다. 등어리 밑으로 순수의 결이 반짝인다. 누가 바다에 별을 뿌렸나. 한때 어느 집 가장에겐 치열한 노동이었을, 가끔은 섬마을 아기에게 자장가가 되어주었을 파도의 노래가 들린다. 민촌의 부두, 이제는 비린내가 좋다. 나는 오늘도 바다에 누워 바다를 읽는다. 눈 감고 침묵하는 깍쟁이 하늘. 심심한 바다가 아기처럼 칭얼댄다. 밤에 부둣가를 걸으며 나는 조금씩 소갈머리 푼푼한 사람이 되어간다. 드디어 블루문이 뜬다. 저녁의 노래. 노래는 내면을 대변한다. 기쁠 때는 혀가 춤추듯 신나는 노래가 흘러나오지만
슬플 때는 느린 곡조에 마음이 가는 것이 인지상정이다. 애달픈 선율에 노래하는 이의 울적한 마음마저 보태지면 노래는 슬픔이라는 감정에 불을 놓는다. 반주로 마신 한 잔 술에 얼근한 기운이 더해지면 결국 노래는 한이 되어 벙어리 말문 터지듯 터져버리고 만다. 그때 부르는 노래는 이미 노래가 아니다. 작은 어촌 마을에 세간을 푼 지가 벌써 1년이 훌쩍 넘어간다. 마을의 중앙길가에 떡하니 서 있는 우리 집은 마을 주민이라면 하루 한 번씩은 지나다니는 전봇대 같은 존재이다. 불어 마당까지 나가지 않더라도 매일 같은 시각 우리 집 담을 넘어 들려오는 노랫소리가 이제는 자연의 소리가 되었다. 인간도 자연의 일부라면 인간이 내는 소리도 지저귀는 저 새들의 것과 무엇이 다르겠는가. 가끔은 구식 카세트 플레이어를 옆구리에 차고 스피커에서 흘러나오는 음악에 맞춰 노래를 부르며 지나가는 사람도 있다. 기계도 나이를 먹는 건 사람과 다르지 않은 모양인지 한 번씩 마찰음이 들리는 것이 사람 냄새가 난다. 다들 연령대가 고만고만하다 보니 들리는 노래들은 트로트 메들리가 대부분이다. 가끔은 나도 남의 노랫가락에 어깨를 들썩대기도 한다. 그런데 문득 한 가지 의아한 점이 생겼다. 신나는 리듬에 모두가 엉덩이를 실룩대며 지나갈 것처럼 보이지만 늘 그렇지만은 않다는 것이다. 실상 그렇다. 리듬이 신명난다고 해서 어찌 즐겁다고 단정할 수 있을까? 웃고 있으면서도 불현듯 눈물이 나는 게 사람이고 슬프고 괴로워도 이를 악물고 웃어야 할 때도 있는 것이 인생 아니겠는가? 인지상정이 빠지면 곤란한 인생. 나도 보통 사람이기에 흥겨운 가락에도 안색의 그늘이 가득한 사람들에게 마음이 쓰인다. 생업을 이유로 우리 집 앞을 지나치는 사람들이 주로 신나는 노래를 흥얼거리는 것은 사실이다. 그러나 낙조의 바다가 물들 즈음 들려오는 노래는 그것과 사뭇 다르게 애달프기만 하다. 속내를 알 수 없는 바다 위에서 목숨을 걸고 가장 노릇을 해온 어부들의 저녁은 선착장에 메어놓은 낡은 선박에 벗겨진 페인트처럼 생기가 없다. 만선하지 못한 어선의 가벼움과는 반대로 근심을 한가득 싣고 귀가하는 어부들의 노래는 무겁고 서글프다. 일평생 허리를 굽혀야 먹고 사는 노동에 이력이 났을 농부들의 저녁은 그들의 허리처럼 힘겹게 굽어가고 공복에 마셔댄 알코올에 취기는 한서린 노래를 불러드린다. 그렇게 저녁 무렵이면 땅거미를 비틀면서 우리 집에 흘러드는 곡조들 속에 가장 나약하고 정직한 아비된 자들의 슬픔이 스며 있다. 저녁이 되면 우리 집 앞은 한을 내려놓는 길목이 된다. 식솔이 있는 집에 도착하기 전에 그 한을 조금씩 부려놓는 것이 아닐까 싶다. 고된 생에 흔들리는 가장을 보면 자신의 어깨 위에 올라탄 식솔들이 불안해할까봐 염려하는 것이리라. 늙기는 해도 부러지지 않는 고목 기둥으로 언제까지나 건재하고 싶은 가장의 바람일 것이다. 날이 저물고 구슬픈 노랫가락이 대문을 두드리는 날이면 나는 마당을 밝히는 전구를 켜곤 한다. 내 집 앞에서 다 뱉고 가시라는 의미이다. 눈치 보지 말고 마음껏 쏟아내고 가시라는 마음이다. 가시는 길 어둡지 말라는 배려이다. 마음 같아서는 내 집 담벼락 아래 낡은 의자 하나 준비해서 누구든 그 자리를 부리게 하고 싶다. 금음이 건네는 서슬퍼런 달빛과 스산한 파도 소리가 물러진 마음에 단추를 풀어버리게 할 것이다. 그때 내가 밝힌 전구가 그들의 나약해진 발걸음을 바다가 아닌 가족이 있는 집으로 향하게 해주지 않을까 조금은 욕심을 내어본다.
애써 터진 노래소리가 남의 집 앞이라 주눅들지 않도록 나는 가만가만 발꿈치를 들고 움직인다. 대면 없이 높은 담벼락을 사이에 두고 한 사람은 노래하고 한 사람은 그 노래를 듣는다. 두 사람 모두 수모이기에 가능한 일인지 모른다. 아무 날, 아무 시, 아무나 와도 좋을 그런 집에 나는 산다. 단 한 번도 아버지의 노래를 이해해보려 하지 못한 못난 딸의 마음으로 마당을 밝힌다. 술 취한 아버지의 노랫소리는 언제나 귀찮고 지루한 주정에 불과하다고 여겼다. 힘겨웠을 수많은 밤, 가족들에게 외면당한 아버지는 네 집 담벼락 앞에서 한서린 노래를 부려놓으셨을까? 누구든 한 사람은 내 아버지의 노래를 들어주었을지도 모른다. 그 믿음과 감사로 인해 저들의 노랫소리를 듣고 길을 밝혀줄 깜냥이 되었는지도 모르겠다. 아직도 아버지의 그 마음을 다 알지 못하는 나의 결함은 저물녘 담을 넘는 노래를 들으며 더욱 성숙하리라 믿는다. 간간한 바닷바람 속에 그보다 더 짠 눈물을 숨기고 살았을 늙은 아버지들의 노랫소리가 좋다. 담 너머가 조용한 오늘 모두 무탈한 저녁이었을까.